వ్యూవర్స్, గుడ్ మార్నింగ్. అందరూ బాగున్నారా అండి? మేమైతే చాలా బాగున్నాము. ఇప్పుడు వంకాయ కర్రీ చేసుకుంటున్నాను. సో వంకాయలు తీసుకున్నాను, 1/2 కేజీ వంకాయలు, కొత్తిమీర, ఉల్లిపాయలు, టమాటోలు, పచ్చిమిరపకాయలు. సో ఇప్పుడైతే నేను స్టవ్ మీద కడాయి పెట్టుకున్నాను. ఆయిల్ హీట్ అయిందండి. ఇప్పుడు అందులో ఆవాలు, జీలకర్ర వేసుకోవాలి. సో జీలకర్ర ఆవాలు ఫ్రై అయిన తర్వాత పచ్చిమిరపకాయలు వేసుకోవాలి. సో ఇది కొంచెం ఫ్రై అవ్వాలి. సో మిర్చి ఫ్రై అయిన ఆనియన్స్ వేసుకోవాలి. ఇప్పుడు ఆనియన్స్ వేసుకొని కలుపుకోవాలి. సో ఈ వంకాయ కర్రీలకి పచ్చిమిర్చి అయితే చాలా బాగుంటుంది. కారం పొడి వేసుకుంటే బాగోదన్నమాట. సో అందులోకి కొత్తిమీర ఉండాలి, చాలా సూపర్ టేస్ట్ ఉంటుంది. ఇప్పుడు అందులో కొంచెం పసుపు వేసుకోవాలి. పసుపు వేసుకొని కలుపుకోవాలి. కొంచెం ఫ్రై అవ్వాలి ఉల్లిపాయలు. ఇప్పుడు కొంచెం అందులో అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ పచ్చి వాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు వచ్చేసి కొంచెం కొత్తిమీర వేసుకోవాలి. అందులోనే 5 టమాటాలు వేసుకోవాలి. వచ్చేసి టమాటాలు కొంచెం ఫ్రై అవ్వాలి. ఇప్పుడు టమాటాలు మగ్గిపోయినాయి. అందులో వంకాయలు వేసుకోవాలి. సో ఇప్పుడు వంకాయల్ని ఒక 10 నిమిషాల పాటు మూత పెట్టి మగ్గించుకోవాలి. ఇప్పుడు ఇందులో కొంచెం ఉప్పు వేసుకోవాలి. సో ఫస్ట్ వేస్తే వంకాయలకు ఉప్పు వేస్తాం కదా ఫస్ట్ నీళ్ళలో, అది ఎక్కువ అయిపోతుందని లాస్ట్లో వేసుకుంటున్నాను. వంకాయ కర్రీ రెడీ అయిపోయింది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ప్లీజ్ వాచింగ్ మై ఛానల్.